กราบสวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะในทางช่องยูทูบ คลิปนี้เจ๊ตาจะลงแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 16 ค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่ง ลงให้ก่อน 1 วันเนาะค่ะ เห็นอยู่นี่ประวัติของเจ๊ตาพารวยค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีเจ๊ตา แนวทางหลุดไปเนาะค่ะ วันที่ 13 ลาวพัฒนาออก 668 ค่ะ สามตัวบน ล่าง 66 ของเจ๊ตาหลุด วิ่งรูดสองตัว สามตัว มาเบิ่งประวัติของเจ๊ตา ขอโทษขออภัยหลายๆ ค่ะ สองงวด สามงวด สามงวดหลุดสองงวดค่ะ เอาว่าจังใดเอฟซี คอมเมนต์เข้ามาได้ค่ะ กราบขอโทษขออภัย ซอกหาแนวใดแนวทางคำนวณยาย เจ๊ตาว่าติ บ่มีฮอดคำสิเว้าบ่พี่น้อง ว่าจังใดน้อเจ๊ตาเจ้าว่าติ คือหลุดติดกันแท้น้อว่าติ เจ๊ตาคิดอยู่ค่ะ เอฟซีว่าจังใด เจ๊ตาสิคำนวณแนวทางเอาสามคู่ จะสูตรใหม่ สูตรนี้ก็เปลี่ยนกลับไปกลับมาอยู่ แต่ว่ามันบ่คือสูตรสามหางเนาะพี่น้อง แจ้งรายการสู่ฟัง แจ้งสู่ฟังค่ะ เจ๊ตาคิด ก็จะลองเบิ่งค่ะ ลองเบิ่ง งวดนี้วันที่ 16 สูตรเก่าอยู่ คำนวณแบบเก่าอยู่เนาะค่ะ เจ๊ตาต้องลองสูตรสามหางค่ะพี่น้อง พอหลุดต่อกันหลายงวด ต้องลองเนาะพี่น้อง เอามาต่อค่ะ วันที่ 16 สูตรสี่หาง ไผจะลอง วันที่ 16 ก็แคปหน้าจอไว้ค่ะ ลุ้นไปนำกันกับเจ๊ตา วิ่งรูดค่ะ 8 กับ 2 สองตัวสี่หาง 87 68 27 26 เบิ้ลค่ะ 88 22 สามตัวค่ะ สามหาง 827 826 227 ค่ะ วิ่งรูดเจ๊ตารอง 8 รอง 8 เด่น 2 ค่ะ สองตัวนี้เน้น 87 กับ 27 เด้อค่ะ สามตัวเน้นหางเดียวค่ะ 827 ของเจ๊ตาพารวย ไผจะไปต่อแคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบคุณขอบคุณ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ ต่อไปเป็นของใคร เลขก็ขยันมา 6 เนาะพี่น้อง ขยันมา 6 ติดกันสองงวดแล้ว เบิ้ลอีกต่างหาก หลายๆ เซียนหลุดค่ะ เลขเบิ้ลวันศุกร์ ไปต่อค่ะ เป็นของ ช.ชัยชาญ ขยัน 6 เนาะพี่น้อง เอากราบขอโทษขออภัยเอฟซีแทน ช.ชัยชาญเนาะค่ะ แนวทางของเพิ่นหลุดไปวันที่ 13 วิ่งรูดก็บ่เดินเนาะ บ่เข้า สามตัวบนค่ะ 668 ล่าง 66 ค่ะ สองตัววิ่งรูดสามตัวหลุดไปเนาะค่ะ วันที่ 11 บ่หลุดค่ะพี่น้อง เข้าอยู่ตัวหนึ่ง วิ่งรูดเนาะ ช.ชัยชาญ มาหลุดวันที่ 13 ค่ะ ขอโทษขออภัยแทนเพิ่น มาไปต่อวันที่ 16 ค่ะ แนวทางใหม่ของเพิ่นเนาะ อะไรก็เกิดขึ้นได้เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง คันเข้าก็ดีเนาะพี่น้องเนาะ เข้าก็ดีใจ ลุ้นซอยกัน ช.ชัยชาญ เอฟซีของเพิ่นก็บ่ไหวก็ห่างหายแล้วเนาะพี่น้อง มันเป็นเรื่องธรรมดา เอา ไผจะลุ้นใหม่ไปต่อวันจันทร์วันที่ 16 ก็มา แคปหน้าจอไว้เนาะค่ะ ช.ชัยชาญ วิ่งรูดค่ะ 5 กับ 2 สองตัวสี่หาง 52 53 27 26 ค่ะ เบิ้ล 55 22 สามตัวค่ะ สามหาง 572 253 226 ค่ะ วิ่งรูด วิ่งรูด 5 กับ 2 ค่ะ วงกลมให้สองตัว เด่นเท่ากันเนาะค่ะ ช.ชัยชาญ 5 กับ 2 เน้น 52 กับ 27 ค่ะ สามตัวเน้นหนึ่งหาง 572 ไผจะต่อกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะพี่น้อง ไผจะไปต่อ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะ ชอบแนวทางเดียวกัน เพิ่งมา เข้ามาเป็นครั้งแรกเนาะ ถ้าชอบแนวทางคลิปนี้ของลาวพัฒนาค่ะ คลิปลาวพัฒนาในช่องของเจ๊ตาพารวยก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนนำ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ ถ้าชอบ บ่ชอบก็ผ่านไปเนาะค่ะ บ่ชอบก็ผ่าน เอา ช.ชัยชาญผ่านไป แคปหน้าจอไว้แล้วก็ไปต่อค่ะ ไปต่อเป็นของใคร เลขล็อกอุดรค่ะ ล็อกอุดร วันที่ 13 ที่ผ่านมา ลาวพัฒนาออก 668 ค่ะ สามตัวบน สามตัวบน ล่าง 66 ของเพิ่นเข้าไป 8 เข้าไปอยู่ค่ะ 8 เลขล็อกอุดรค่ะ วิ่งรูดเพิ่นเข้าไป 8 บนเนาะค่ะ เข้าไป สองตัวมาหนึ่งตัวค่ะ ล็อกอุดร 11 เพิ่นเข้าไปอยู่ค่ะ 64 เน้นๆ เต็มๆ ตรงๆ เนาะพี่น้อง ล่าง วันที่ 11 ที่ผ่านมาเนาะ เลขล็อกอุดร เอฟซีล็อกอุดรมีบ่น้อ ไผจะตามต่อกับเพิ่นวันที่ 16 ก็เตรียมแคปหน้าจอไว้ค่ะ วันที่ 13 เพิ่นก็ยังบ่ทันหลุดค่ะ สองตัวมาหนึ่งตัวอยู่ วิ่งรูดเพิ่นก็ยังมาอยู่เนาะค่ะ เลขล็อกอุดร จับตามองค่ะพี่น้อง มารับชมรับฟังไปนำกัน ถ้าไผชอบก็เตรียมแคปหน้าจอไปพิจารณาเบิ่งวันที่ 16 เนาะค่ะ เอาไปไว้พิจารณา เลขล็อกอุดรค่ะ ลาวพัฒนาวิ่งรูด 7 กับ 2 ค่ะ 7 กับ 2 สองตัวสี่หาง 72 71 25 26 ค่ะ 25 26 เบิ้ล 77 กับ 22 ค่ะ สามตัวสามหาง 72 725 727 726 วิ่งรูดของเลขล็อกอุดร วิ่งรูดเพิ่นเด่นทั้ง 2 ทั้ง 7 เนาะค่ะ เด่นเท่ากัน เด่นท่อกัน 7 กับ 2 วงกลมให้ทั้งสองตัวพี่น้อง ล็อกอุดรสองงวดยังบ่หลุดเด้อค่ะ วิ่งรูดของเพิ่นยังถือว่าเดินอยู่ สองตัวค่ะ เน้นให้สองหาง 72 กับ 25 72 กับ 25 สามตัวค่ะ สามตัว 727 พี่น้องพิจารณาเบิ่งเอาค่ะ เลขล็อกอุดร เพิ่นเดินอยู่เด้อค่ะ ล็อกอุดร เป็นตาจับตามองอยู่ ล็อกอุดร เพิ่นบ่หลุดยาวเนาะค่ะ บ่หลุดยาว เลขล็อกอุดร กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผจะต่อแคปหน้าจอเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันจันทร์ค่ะ เป็นวันจันทร์ที่ 16 วันจันทร์ที่ 16 ไผจะไปต่อกับเพิ่นกะแคปหน้าจอไว้ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ